人來掌燈。哎呀，大人佢嚟緊啦！子夜月上東軒，去我獨看神眷困，無過花天，香風點點，萬響吹送，蘭舍雜人面，過影凌亂，秀貴中仿不似優美樓盤天，以傲惡獨生緣，玉庭冤案事，仔細推測樓盤現動庭處，溫香園，輕剪手段，稽查無頭案，花鞋難覓心水亂。哦，嗰度是誰？原來係左大人，小婦人謝相有禮呀。秦家嫂嫂，不必多禮啦。大人啊，此際更深夜靜，可以比上你安眠。
愛月夜池面，少飲一杯為先。人來拜招。原來大人喺我園中飲酒喎。哎呀，花氣雜人來，香在花間愛。是酒香還是係花艷，何以有難捨美秦家嫂嫂啊，常言獨飲不成歡，你何不過來與我一同把盞呢？咁多謝啦，大人。如果你唔嫌小婦人手粗嘅，不如我代你添下香啊，斟下酒啊，總好過一個人響處飲悶酒啊，好嘛？好啊好啊，求之不得啦，恐怕有勞嫂嫂噃。唔緊要噶，係呢？點解大人你走馬上任，唔帶埋家眷嘅？唉，有家若無家，懶說傷情話。一字光陵曲山後，圍城寡疏。夜夜怎冷襟寒，無溫暖。大人啊，乜你真係冇嘅咩？真
係冇㗎。哎呀，你俊俏緣何無屬斷啊？深信人人的懸崖並蒂蓮，眾多鶯言亦未能同眷戀，如今節言盼天仙。於今到此信的偶然，只怕你到處的招人流言，偏說是無分斷。我實在手雲槍，七年林環海，長與花月無緣。有一咩為好嬌妻？哎呀，大人啊，咁你又話冇嘅？你咪嘈住，聽我講埋先咋。歌賦顧伴，慘似風箏，斷線，每對此繡羅衣，便憶妻生前情意，一針針為我縫亂。你有幾分未太似亡妻？哎呀，真嘅啫。係真㗎，禁不住夜對新能懷舊意。哎呀，我暈啦！此刻芳心醉然，雲客自明意非天，有心今是情意，徒添深刻淚溫暖。大人啊，一個男人冇個老婆，好多嘢都唔方便㗎。點解你唔娶翻一個人啫？秦家嫂嫂，你估我唔想咩？不過有原因㗎。只為亡妻曾囑咐，佢臨死有遺言。咁你講乜嘢啊？佢話若想續新言，除非要閒針線。啱晒咯，奴家素來好心志，正於此手線共連。不過可惜啦。哦，可惜乜嘢呢？秦家嫂嫂，我係有主嘅名花，不配與大人長相遇。咁又唔係咁講啦。所謂兒求無家寶，難得有好禪端。你可有繡好嘅花鞋，
人啊，我同你講得好好地，你為咩事幹要攞花鞋啫？哦，你話好針子啫，我點知真唔真噶？你能否取來我見一見？啊，好啊好啊，你等一陣間啦吓。大人啊，花鞋啊嗱。花間窺破意我也願，但願上蒼從人願，悄悄天眼總周全，莫過打草驚蛇，待我重書笑面。秦家嫂嫂啊，而家好夜噶啦，我同你兩個人嘅事，聽日我自然有分數噶啦。嗱，你而家早啲翻去唞吧啦。大人啊，我瞓唔着啦。時君對我愛僕連繡花鞋，天紅線小山雞得配紅和亂，一朝飛上枝頭，撩卻我平生大人啊，吓，咁早唞啦噃。好聲行啊！紅菱巧破無頭安排鄉里雪沉冤。